有的鞋子怎样？为什么？对，這麼就很貴啊。美人姐，你的鞋讓大讓兩一大一小頭撞在一起，有沒有拍下來？有拍下來嗎？拍到嗎？美人姐，有拍到嗎？怎麼可能？真的有嗎？真的假的？真假的？哎，可以剪 reels，笑死！為了看美人姐這雙鞋，哇，這意大利棒！好了，哦，好好笑，我笑到眼淚都流出來，很用力，太有默契了吧？等一下，我還沒笑完。你笑到有點累，你太誇張了。 OK。啊！哦，眼淚都流出來了，太好笑了。陳坤城、姚雲彤啊，有拍到哦。